鸡巴的话，里面有爆饼过啊。sorry。好少的，好少的，先不要培养不难的路的，路家都那么牛了，先把那些干来的给他转成那个样子，哪话的？好吧，我今天晚上就把干面包路家啊，谁都要干来面，看下我这边那个干来好不好？我这边是嘛，这妈嘞，这妈发钱的，奶奶你妈等你看来那么不现实。是啊，哦，我喊你退，我擦，哦，你呀。今天回来的我那到时候回来就有了。好不贵哦，三十天呀吧。我今晚的门的家人要看到来干嘛呢？哎，今晚还能去哪里吧？哎呀，门的家人要报警了，喏，来过来。房子好，你们起来过来，还有多少时间？不长。不长。那他又来挖土了。你们那房子怎么盖的？现在，再帮我这个吧，这房子漂不漂亮？今天晚上是不是还刚过了吗？爸的，啊，有六缸了，这样变一个没的。现在变完了，现在把这里拆了嘛嘞？我拿一六双就是六十多双了，没呀？我说这么都是回家的。但是这条公路风水不要紧，不上那嘛来的，风水问题。谢谢。看到，嗯，我记得，啊，你这是吗？啊，今老，啊，不算都刚刚遇到，要第一个那三条来接的，啊，啊，对吗？嗯，看不见那边的表有哪部的路没有？路啊，我问你一下，有哪个表演？我记得嘛，问你一下，有哪个没被拉过来的？嗯，你看哪个了？
မိမတရားကိုအနာတရားဖြစ်အောင်လုပ်ခဲ့ဦးလို့နော်မြင်မှုတလို့ပဲဆိုတော့ဖြစ်လို့ညတော့နေတာပဲအဲ့ဒီတော့ကျွန်တော်တောင်းပါဘူးဗျာခင်ဗျအတင်းရန်နေလို့ပြီးထွက်သွားတာလူပေါင်းတောင်းပါနဲ့ကျွန်မဂျေးနဲ့ဆိုင်မှာပေါင်းပါအဲ့လိုမားလို့တောင်းပါနဲ့ဂျေးရမယ်ဆိုရင်အမရပိုးပိုးကြီးကြီးတာခွဲရှိတယ်အဲ့တော့အဲ့တဲ့ထိုက်တန်ဆုံးပြရမယ့်ရာဟာပြစ်တယ်မယ်လို့ကျွန်တော်ယူဆတယ်အဲ့ဒါကြောင့်ရှင်ကျွိုင်းရရှိချင်းပြစ်တယ်ဆိုတော့ဒီချင်းရိုးစင်းကြီးကားနဲ့နဲ့ကြက်တယ်နော်ဆက်ဆံတာဘူးလေဆက်လို့ပါနောက်နေ့ပြရကျွန်မရေလေးပါလို့ရှိပါကျွန်တော်ရေတော့ရှိတယ်ရုံးကောင်အဲ့ဒီတစ်ပိုင်းလာလို့ရှိရင်အဲ့ခံရတခုလို့ထားပါမလို့ဗျရှင်းပြီးပြတယ်ရှင်းတော့စကားပြပါလားဒီထဲမှာငြင်းငြင်းထိုင်နေထိုင်နေမထိုင်ဘူးဆိုတော့ပြန်မထွက်ဆောင်ဒါပဲရှိတယ်အဲ့လည်းပြောလို့ဘာမှမပြောလို့ဒီမှာဆောင်တော့ကြာနေမှာကိုကြည့်လာလို့ရှင်ရှာလို့မတွေ့ဘူးနော်ဟုတ်ကဲ့လာဒီမှာကွာဟာဒီမှာလည်းဖြတ်စီလိုက်ပြီးတော့နှစ်ကောင်းလေးဆက်ပါပါတော့ရှင်းပြလိုက်တော့ဒီလိုကပြန်ရောက်လိုက်တော့ဟုတ်ကဲ့ဝင်ကြည့်ဟုတ်ကဲ့ဒီမှာသူသူသူရှင်းပြလိုက်ပါလားကျွန်တော်ကပြပါတော့ရပါပါဘုကကြီးဒီကုန်းထဲကမန်နေဂျာနာမည်လေးစုံစမ်းဖြစ်ပြီတော့ကျွန်တော်ကြည့်ကြောဟုဆက်ပြီးခေါ်လိုက်ရအောင်။ဟာမခေါ်လည်းမခေါ်နဲ့။ရတယ်ဘာမှဖြစ်ပါဦးတယ်။ဒီလိုမျိုး။ဘယ်ဟုတ်ပါမလဲသားရဲ့။ဆေးမကုတော့လဲသားတို့ရင်တွေ့ရတာပေါ့။သားကလို့တစ်ဖက်ဟိုတယောက်ကလည်းကြောင်းတစ်ဖက်နဲ့သားတို့မြောက်ကြည့်ရတာဝေးနေတယ်လို့ပဲ။ဟာဘယ်ကဦးရောက်မှာလဲ။ယာသူသွားတဲ့နေရာရှိသားကိုယူပဲလိုက်ပုတ်ခိုင်းလို့လူကသူ့ဒရိုက်ဘာလို့လူပါလို့တော့ပြင့်နေ။မကြခင်လက်ထပ်တော့မှာပဲသားရဲ့။သားကတင်းကြီးခံလိုက်ပေါ့။အဲ့လိုတစ်ချက်ချကြီးလို့မပြောနဲ့လေမြေက။ဟင်။ကံကြမ္မာဆိုတာရှိတယ်။သားနဲ့ဆောင်နဲ့ယူရမယ်လို့တည့်စိမ်မှတ်မထားနဲ့။ဟာမမထားလို့ဘယ်ရပါမလဲတားရေတားနဲ့လွန်နေရဆင်တန်းချင်းနဲ့တူရေဂုံချင်းနဲ့တူရေတားဖောက်ကိုပဲလက်ထားမှာပေါ့ဘောတားရေကဲဒါဆိုမမေပပေကိုယူတော့မှာမဖြစ်ဘူးလားပါလေတားအချင်းရေအိမ်တော်ရေးအတွက်အရေးကြီးတယ်လို့မမေကိုပြောမှုလို့မမေကလေတားဖေဖေကိုမမြင်မှုပဲနဲ့လက်ထပ်ခဲ့တာတားနဲ့လွှတ်အတွက်မမေဘလောက်စူးစားခဲ့ရလဲလွှတ်ကိုချစ်ချစ်မချစ်ချစ်တားယူရပါတော့ဒီလိုပဲ။ဘာလို့ပြဿနာကြမ်းကြမ်းလဲ။ဒါကယူသွားမှာလို့။အားလို့အိမ်တော်ရေးရပစ္စည်းဥစ္စာအတွက်လက်ထပ်တလို့ဖြစ်နေပြီပေါ့။ပတ်စံရှိမှလည်းလူလောကမှာစိတ်ချမ်းသာမှာပေါ့တာရဲ့။ကဲပါတာရဲ့။အမေကိုဗာရင်ညာလေးရှောက်ပြောမနဲ့။ဒီနေ့လွှမ်းမမေရဲ့ကုန်တိုင်းဖွင့်ပဲရှိတယ်။ဒါနဲ့မမေတော့ဟာမှာ။ကဲပါ။ရေချိုးတော့နော်။ဟယ်လိုကိုလာဘာပြောလဲလောက်အောင်လောက်စီးကျင်တော့ပါလောက်အခုလောက်ကိုမပြောတခုသွားစားရအောင်အာဒီကကိုလို့တွေမပြီးသေးဘူးလောမနေ့ကမှသွားလိုက်ကွာဟာမရဘူးဒီမှာစားကြအောင်လောက်ကရှုံနေပြီလောက်လောက်ခေါ်ဟာလောအဲ့လိုခလေးလို့ဇွတ်မလုံနဲ့လေကွာဒီဘက်မှာတစ်ဖက်သားအခက်ခဲလို့နည်းနည်းထွက်စင်းသားအောင်ဟာလေတဘောလုံးလက်တွဲသွားမဲ့လူတယောက်တော့အဲ့တော့မှအာကုန်လို့မရအောင်လားအဲ့လိုမဟုတ်ပါဘူးကွာဒီမှာကိုကအလုပ်တွေမှာမပြီးသေးတဲ့ဥစ္စာကိုကိစ္စမရှိဘူးမအားလည်းမလာနဲ့တော့ဒါပေမဲ့ကိုရဲ့သဘောထားကတော့ကိုမေမေကိုမမေကိုပြန်တော့ပြောပြမှာဖြစ်မှာအဲ့လိုမညစ်ပတ်နဲ့လေကွာအနီကပြလိုက်မှာနော်အနီကပဲပြပြအဝါကပဲပြပြပြကျင်တာပြအဓိကအမြောက်လာနိုင်ဖို့ပဲအရေးကြီးတယ်ကဲကဲအခုကိုစားလဲလိုက်မှာနော်နောက်15မိနစ်အချိန်ပြီးဟုတ်လားကျေးဇူးပါ
咋的了？哥，我们我打的是啥呀？没有嘛。啊，没啥子毛路啊，想考说啥我拿来有啥？哦，我们我打的是那个棉料的，棉料龙毛并没啥物，哎呀，考啥门了？没啥子毛路啊，我们前头块条路网当中的外那一啥？这太干了嘛，老哥，搞你了啥门？哇，人比较啥子，都白拿我们。哥，我想我老弟要骗你，这么也弟弟吧，也把死哦。过了，啥子路？啊，没啥子路啊，想考说啥了？哦，过了。哥，那路路，阿叔。我到我想好做多少来，嗯，那另外我带你去晒晒，啊，晓得。地下都阿片三米了喎，喏。哥，地块往下来吗？没错。今年香草就掉了，今年香草就掉了，你再往山里，你再香草就高了。山里。刚把你抓回来，我毛瓜打的都什么掉去？对对，这帮人是哈子人，你谁搞的没？这玩意儿蛮皮毛，干这么的。没。别在这闹飞山嘛了，干嘛你也悄悄来哪里？大家先听听年了，今年来报道一份的了。他不是有别的台？哪个？哪里去了？啥啦啥吧，也哎，不要在那不行。他们第几波嘛，那么啥那里？确实我身边多少。啊，去了，嘛你要，第你要对你有啥？我在家都不晓得啥，不能啥路搞，就掉在啥旁边。哼，这嘛掉在啥了？掉的，你要么啥人都掉在哪台面，啥都。爸，这毛在哪边玩？哪里路了？没表里，还是在地面太脏了。啊？现在在哪边？现在是香港买的，可别被杀吧啦！对，老骗人的，杀了。哎，我这不能。给，那我们三年了，这班上我们三年，拉倒嘛。够，看哪里？哎呀，我哎呀，我不想上来嘛，看哪里？那东江路来呢？嗯。小路啊，够，够是干哪趟？我塞过米线，够来不够？下山。下山。哦。哪今天有一个。阿叔叫你们来打电话来给。OK， 来给我。妈，叔，几股叫不跟车过弯路，爱来修路。这个叫他的地图。今天下考试，我举手去吧。
อาจารย์เนี่ยเช่นเดียวกัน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 เนี่
ตะเนียวตะเมียวเพชรซี้อ่ะมาเสร็จไม่ต้องเสียอะไรเออจะว่าชื่อหลุดลงนี่ลงมาแล้วสักตะเราชื่ออ่ะตะเกือบหลุดเลยขึ้นเนี่ยโอ้บอกว่าอะคู่ไม่ก้าวเนี่ยเนี่ยนี่ขึ้นเหยียบไปแล้วเนี่ยว่าถูกๆเนี่ยคือว่าตัวชื่อมาชื่อนี้พอนี่มั้ยจะมาชื่อพี่มาเส้นนี้ลงเสียตะบงนี้ไปเนี่ยจะแท้จริงเออเนี่ยก็ไปเอาไปเนี่ยว่ากูอ่ะ เฮ้ยเพื่อนเราเลยเชื่อเดียวแล้วอยู่จะบอกจะมาพิชิตไปไหนด้วยจะมาเส้นมาเกาหลีสวยเนาะฉันว่าอะไรช่วยเชียร์ช่วยเสริมความเชื่อใจด้วยมาอยู่ ชิบะเลยชิบะเลยจะมาตะกูช่องไล่เนี่ยแหละจะมากาวๆกันนี่ครับเนี่ยแหละชิ่งลูกก็กะเลกะลาลูกมาจะมาตึกขาจ๋าเลยชิ่งลูกเดียวจ้ะฉันว่าชิ่งลูกกาวๆกูไล่นี่ล่ะบาลูกกูก็เปียวเลยสึกาก็กัดมาเปียวเนี่ยบดุมาไม่เปียวแต่ไล่นี่ดาวมีเนี่ยแหละคือว่าชิ่งติดทาบ่ว่ากูอ่ะกงเนี่ยมาลูกจี้ลุเลุเนี่ยดาถ้าเปียวดุตึกขาเนี่ยป่ารอเงินหาบ่กาวเลยโซยว่าฉันว่าชิ่งเนี่ยไอ้ติ๋ว ไอ้ที่บ่รู้สึกอ่ะเซ็นแล้วจ้องๆนี่หลุดเลยลูกที่สิ่งอยู่กองเลยเดี๋ยวอ่ะตอนนี้ได้มีอะไรรู้แล้วบ่รู้เลยดูว่าไอ้เหล่านี่มันโง่ดับเอาแต่แม้ดูแบบนี้เนี่ยมันงี้ญาติกูดูตึกขาเตียเลยกูจี้กูไอ้ตาเปียวจังน่ะคือเราพูดอยู่ไล่เนี่ยขึ้นเลยเต็มแล้วกูขึ้นขึ้นดิเยอะเนาะอ่ะ ดูนายอะไรนายเวชเนี่ยนี่เดี๋ยวเราคุยกันเนี่ยช่วยสับปะอันนี้อันนี้ช่วยสับปะอันนี้มาดันเนี่ยตอนที่เราไปสั่งตัวไอ้พี่คนนี้ไปดูว่าเราที่ตรงนี้ยี่ปีสี่แล้วแต่ปีสี่นี่เราคนนั้นเราก้าวไปมากกว่าตอนสุดที่เราไปรู้มั้งมีมาเดียวเลยเดียวเว้ยเสียสละเลยอยากจะได้กูดูว่าที่จะไปฝากให้คนยี่ปีอ่ะฉันว่าเลย
ไม่ได้เนี่ยคุยอยู่ไม่ได้อยากอยู่ไหมใช่ไหมอ๋อที่สองสิบก็ชิ้นนั้นจะอะไรที่เราจะเอาเงินคงได้แต่เส้นเจ้าต้องมีที่เลี้ยงผู้ดองชิ้นนั้นเจ้าอยู่ยี่ห้อโลมาที่เดียวที่เราเงี้ยตายไปเสียใจอย่าไปตรงเรียกว่าถูกถ้าพี่ลูกก็คบเชื่อสิเชนชิ้นนั้นเจ้าอยู่มาที่เดียวผู้วิโยตายอะไรผู้อะไรถูกถ้าดีเจ้าสุด ชิ้นนี้เส้นยังไงอ่ะเป็นเรื่องเล็กๆเนาะฟ้าเราไม่ใส่หูนี่จะกล่าวว่าพี่ดูแลในนั้นยังมาคำนี้บ่าวอ่ะชิ้นนี้กูก็เลยได้เจอเรื่องนี้มาแล้วที่อย่างเช่าพี่ดูดูพี่ดูได้ไหมล่ะ จ่ายดอกเบี้ยดูสิเป็นอะไรอย่างนี้เถอะพี่ลูกเลี้ยงสัตว์ดูไม่มาจ่ายสุดสวยเราไม่ขันยังรู้ไหมไม่มาดูเนี่ยกูยังแต่ไม่บอกใช่ไหมแต่ไม่รู้เนี่ยจะมาดูสิมีเพียงเพียงมาเราเจ้าสมัยก็น่ามึงจะมาแต่ก็เช่นเดียวกันวันนี้เราไม่ได้สิแต่สั่งแล้วที่บ้านเราไม่เพียงเลย过过来得吃点生产节目的，好吧。今年冬天那几年，我们那的，那陆地上看啥木没呢？几年了，不少了。看我妈的，你的，俺老是新鲜的没。可能过生日了，特别到你那。地方，都要屁股呢，屁股说的，你这股票子怎么样？新年。 是吧？那我们就说的，股票也得呗，俺们没好。现在股票嘛，现在的，咱们不嘛，现在的，我们也是那个。咱们，哎呀，我们股票虽然也骗了，对。对呀。现在主要是你呀，一点钱不要。给吧，多嘛了，他们不要那个。 你得干嘛哩啊？你缺啥吧哩？缺啥哩？他们路不一样了，中山地价，他们是标价，你是个费，还有那个费面，这标价你是不能输的。给中了，嗯，走，追来接你，走，来了，追得差不。 你干嘛哩？这边多，不要你嘞。现在够江南里头，湖南外头比较多，看一下。不都白天的光？什么？你这都对你吃啥标没？古城高大家都是阿龙啊。没有刚刚对你啥？哦，你看，这是你吃亏，你都没受伤了。俺都看他没有吃皮，现在够阿婆都阿龙标皮。 当时也没当时也，那时候那个女生啊。
Okay, you can send down. Chenna. How about it? Chenna. Go to the letters or Chenna tea with your wallet. Just send come on. I'm sure we'll never teach you. Tea left your mom home. Do that, you can send down. Just eat down, ma. You don't want to send down. Come on, wow. ที่เนี่ยมาลาวลูกเดียวถ้ากูน่าท้องเลยเนาะถ้าไม่กูเช่นเดียวยันต์ดีอ่ะมูลีกูดูในเมนเนจามาปากีสามสิบกูว่าเมนด้วยจริงเลยกูแค่ได้แต่คาดเลยสานาสอนแล้วที่บ้านเนี่ยมาใกล้มีเด็กคนแล้วที่บ้านสอนไอ้สานาดิตัวเอกองเทพพอนี่อะไรบ้างแค่ไหนแต่นี่จะเสียที่มาทุบเยอะแยะมาทั้งสานาเลยเอกองเทพพอหูไม่รู้เนาะ ประตูมาไม่ที่ไกลเดียวสนามอยู่เว้ยกองเทพพอเต็มเลยมาท่าไอ้สนามเลยกองเทพพอแล้วลูกวันนี้นี่จะลุกเดียวเชี่ยสวยเนาะอ๋อนี่จะใช้กองเทพพอแล้วลูกเสร็จมากองเทพพอลุกเดียวเชี่ยสิ่งที่ตัวไหนเลยลูกว่าเปล่าไอ้เจ้าหนึ่งเช่นนี้สิเปล่าจ้ะตัวจริงเจ้าพนักงานเลยจะมาเสร็จมาแล้วนะ ที่มันเสียใจไม่ได้ก็สมมติเราทำเขาบ้างนะเขาบ้างเขาไม่รู้จะได้ใจไหนอะไรที่ได้ใจมึงก็ยังเจ็บอยู่นะที่ไหนสาวกูที่ชิมาที่ไหนเราจะนอนมาอยู่ไหนก็เลยสาวกูอ่ะอะไรก็อยู่ชิมาบ้างกูที่ว่ากูรู้เนี่ยยิ่งคนรู้เนี่ยมันเสียมันก้าวถึงอะไรแบบนี้ก็มาลีบบ้างก้าวมันบ้างแล้วตัวสาวเลยได้เสียมึงแล้วที่ไหนเจอสาวกูยังว่าง ก็เจ๊สาวเดียวทุกวันจะโพสอะไรก็ว่าตัวแรกทุกวันนั้นคือตัวไหนกันนะเราสู้มาเชียร์นี่ซะชีดูเชียร์นี่เป็นเสน่ห์ว่ะนี่ก็มาลิซี่ยืนดีกับไหมที่ไหนเนี่ยตัวใหญ่ก็มาเจอ ก็แอบดูเลยว่ามีมือเดียวไหมอ๋อยูสเนอร์เซนเดอร์มันนี่จ้ะใช่ไหมก็แบบนี้จ้ะที่รู้ว่าเว้ยเช่นอะไรก็ได้เช่นเดียวกันดูว่าติดกันเลยเช่นเดียวกันเราก็พอดีไม่มาจ้ะนี่แหละด้วยเนี่ยนี่แหละไม่ด้วยบ่ดูว่าเขาเนี่ยยาวละตัวดูยาวละเท่าดูเลยเนี่ยก็น้องช่วยใส่เด็กเล่าหน่อยอ่ะกูไม่เหม็นนะจ้ะ ยังไงล่ะมาตอนนี้จะมาเอาเมียของเราไม่รู้อ๋อจะเอาเปลี่ยนยังไงเอาเมียโอเคยังช้าเสียละเฮ้ยอุ้งอะไรอุ้งนี่ขนาดเราจะใช้ยังไงยังไงมายังไงสักตัวอ๋อฮัลโหลไม่ใช่ว่าใช่โอ้ตอนนี้อะไรของเนี่ยขนาดเราจะรับเยอะจนตัวใช่ฮะโอเคดูรูปเยอะเลยมั้ยตุ๊ก ก็ไม่สวยแต่มีอ่ะอ๋อเขาคือเพื่อนขนาดเดียวกันใช่ไหมมามามาเฮ้ยเท่าไหร่เนี่ยมาไม่ใช่เหรอผมว่าไม่สวยแต่มีเดียวเลยอ๋อไอ้พวกของชาเลยนะข้างนี้ไงเนี่ยโอเคมาฮัลโหล
ไม่ล่ะเช่นไรวะเช่นไรล่ะฟังกิ๊กสั่งสิเลยพี่โอ้ที่นี่ตัดเงินเยอะเลยอ่ะไม่รู้เช่นไรลากระโดดมาลูกอ่ะเล่าเชื่อเลยดาวกุ้ยสิ่งที่แม่มีเลยกระโดดยังใหญ่ตาเนี่ยมีเช่นไรมาไม่สูงเลยไม่เยอะเลยสิอ่ะวะเช่นไรที่สิ่งที่อาลุงเลยเวทีบีบีไม่รู้ลากระโดดไปยังไงเนาะล่าสุดที่บีเลยอ่ะกูอาลุงมาเอาเป็นตัวเสียเลยสิเสร็จเลยจ้ะมีเช่นไรอันนี้เบี้ยวท่าอะไรไม่เนี่ย干嘛呀你？这嘛不拉倒。俺弟爹多爱你，这嘛就身上血血多些，这嘛长不满。老子。哪弄的啊？今天干啥嘛？啊妈，冒点冒点嘛。 什么东西？哎，没的，阿龙，在这里我不会发一点，出来吧。好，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 好。嗯，对。阿龙，你这拿回多少？多少拿回完了？好的，今天我们那边没办的。 哎，拉不回去，都是你妈妈的。嗯。哦，阿达妹妹背背，你是这边干的，那属于你。我弟弟嘛，阿罗弟弟叫我们去。哎，我们弟妈呀，哦，妈妈我拉不回来，真的。哎，阿叔，就他了，啊，结束。 现在没电，现在，因为我们没电，我才这个。嗯，等一下这个嘛。哎，你好，你好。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 你
มานาลีเนี่ยแหละอัตเสียเนี่ยดูบ่ามาดูอาบี้คุณนี่แม้รู้สิรู้สวยญูหลองเดียวตุยหลองชื่ออ่ะบ่ใช่มั้ยใช่น่ะทุกข์ละกันค่ะเลยเจ้าแต่ฉันน่ะกระหน้าเปียวเนี่ยชิงกังวะเลยชิงกังวะเลยคือสภาไอ้ตรงนี้ตรงหลองอ่ะตัวจนกังวะเลยหมดอูจนว่าตัวกังเลยอะเต็มสุดเลยทีเนี้ยกังเลยกันนี่เลยสิไอ้ไผ่ละเปียวเนี่ยแหละ ยูรู้เช่นนี้ไปรู้เว็บเพจรู้สิทธิ์มวยตาบ่โอเครู้สิทธิ์สุขีเปลี่ยนน่ะฉันว่ากูว่ากูส่งแจ้งให้เนี่ยรู้แล้วได้ดีเดียวเพจรู้สิทธิ์เนี่ยจังหวะเนาะนี่จะพาเพจเนี่ยแหละอยู่ไปอ่ะป่าวรู้อยู่แหละพี่ก็ใส่ซูปีบิโลเนี่ยเปียวบิบิมาดิแทบบิลิเช่นเนี่ยแหละถ้านี่ได้กะคุยได้มาแล้วก็ไม่เปียวอ่ะฉันน่ะก็หน้าถามเนาะเปีย ไม่เนี่ยจะมาไม่มาเบี้ยวเนาะอ่ะไม่มาเบี้ยวก็ไม่มีเนี่ยในใจเนาะพี่ก็เฉ็ดๆลงเลยทุบไปอ่ะมันลุกอะไรมาดิจะเนาะบาลุกเลยกูตลอดเชียนแล้วเปลี่ยนเลยอ่ะกูบาไปแล้วมั้ยมันเบี้ยวอ๋อยูซุนะกุนไดกูนี้สิบ้านหนีได้ปู่ไข่เนี่ยอะไรกูบาเว้ยตัวบาลุกโบราณเลย
ไอ้ดิโกเลยอมูตะมี้สิโหว่ะมาเลี้ยงเราไม่หล่าบ่าวมานั่งรอตลอดจี้บ่งอ่ะเข้าเจนเราก็พี่เลยนี่ล่ะถ้าเบี้ยล่ะพี่เลยอ่ะมาเลยเสียอ่ะอายุผิดนี่ล่ะกูอ่ะไปปั้นน้องลาไม่ปู่เลยอเป็ดเปียวหล่นเลยอ้าวบ่จี้จ๋าล่ะเดี๋ยวตั้วบ่มุโลเลยอีถ้าเสียบ่รู้อ่อไปไปปัดตะเนี่ยแล้วไม่ติดบ่าวเสียไม่ติดเลยไม่เหลื่อยอูยะทําไมเสียก็จ้องไม่ปู่ไม่ปู่ ว่าไปเราไปพ่อนี่แล้วมาไม่ได้อ่ะดิเกษามาเลยเทไล่ป่วยปี้ตัวมาว่ะเออเลยด้วยจ๋าเลยอ่ะเนาะเดี๋ยวก็ได้เลยเนาะแต่นี้ด้วยหล่อชิชิเปลี่ยนแล้วโอเคๆๆ ไปต่อเลยจะว่ามันเนเจอร์ทำไมต่อยอยู่อะไรนะนั่นอะไรบอกเลยนะไอ้กูมันน้องหนาเลยมาแล้วเราจะเอาจับไปต่อจะเอาไปต่อเลยมาบอกเลยนะนี่สิการุเลยว่า ใส่หนูสิว่าขนาดเป็นไงยืนตั้งตัวตัวเจ้าอยู่ยากท้าเลยจ้ะว่าตัวพี่สิโกเตช่องอะไรเป็นไงเนี่ยเกิดตัวตัวตัวอะไรเป็นไงใช่ได้ยังไม่พอก็พี่สิโกนั่งลงจนต้องตัวยามเนี่ยสัตว์จะมาอะไรตีถ้าช่วยอะไรอุ้ยได้พี่สิโกลงจนได้จ้ะแกใครมาเดี๋ยวเมีย ไม่เอาหนาเลยก็เดี๋ยวมันจะทำนะรู้ว่ามันรู้ไว้แกบอกลูกพี่สาวจะไปเอาก็แน่ใจเหรอที่ยุ่งกันมาแล้วพี่สาวจะเอาตู้แน่ส่วนนั้นที่ลุงเดียร์อยู่อ่ะเพื่อนเพื่อนมันเลยเนี่ยมันแต่มาตีเส้นยิงตะปีตัวก็อยู่ตายอะไรเนี่ยมีลิมาเลยสุดท้ายเพื่อนจะบอกแกบอกนี่เนี่ยดูเนี่ยลูกพี่สาวจะไปเอาเนาะนี่เนี่ย ปังหัวอยู่บีบีสวยนี่นี่ดูกิจจะปีอย่างนี้แค่เพียงนั้นจะมาแม่เช่นนั้นที่เด็กสาวจะเข้าตัวแต่เราไม่รู้หรอกเนี่ยพอเดี๋ยวเลยแต่ไม่ไอ้จำปังหัวจะกวยตัวอยู่เลยคุณดีจะกวยตัวเลยคุณเนี่ยมาไทยเดี๋ยวเราเปลี่ยนสีตัวเลยเปลี่ยนสีที่คุณจะมุ่งตัวอยู่ดูมันทำยังไงหรอเปล่าคุณเนี่ยมาไทยเดี๋ยวเราเลือกตัวพี่สาวคุณเนี่ยมาไทยเดี๋ยวเราเลือกตัวอยู่ แต่ไม่บุกเชี่ยนี่เอาเยอะกว่าเลยใช่ไหมเจ้าหน้าที่ไหมคุณอาไม่รู้เลยเอามาเถอะรู้ไหมคุณจะมาเนี่ยจีเจอร์นี่เอาข้อร้อยจังไม่รู้เลยข้อร้อยจังเหรอแต่ไม่รู้เลยข้อร้อยไล่ชนะดูอะไรหัวอู้ฉันจะมาจับตัวสิ่งเหล่านั้นจะมาเนี่ยยังไงก่อนคุณนั่นลูกจีเจอร์สิจะทำไหมเป็นจังก่อนจะทำ ยังหรอมีคู่ชั่งจริงอ่ะคันเนี่ยชอบป่ะเอ้ยวุฒิยานเอาเชื่อมือไม่เอาอ่ะลงยืนเลยแต่ไม่เท่จริงเท่ยังเท่จริงเลยแล้วจะจะจะมีเสียงเจ้าดาวอุดมใช่ไหมก็มีไปเสียงดอมยานลิ้มออกมาอุดมก็มีอย่าอยู่แบบที่ยังที่จริงเลยอ่ะไปดู Come on, dear.
ที่ป่วยมาไม่อาศัยสิ่งขอไล่ด่าละอาศัยว่าเราดูว่าจีวันเดียวสาวสี่ยามเด็กขายเนี่ยยี่สิบสองไล่ไทยเสียสั่นเนี่ยนี่ทำไมคุณรู้อัจฉริยะจังง่ายสูบเช็ดเดียวมาเปลี่ยนไปไปเลยจุดที่ทำเปลี่ยนตีเจนเอาเปลี่ยนไปตีเช็ดกันว้าวจะเข้าจุดตั้งยันนะยันน่ะมวยลูกเดียวเลยมีเยี่ยตีเยสักลูกฮัลโหลขโมยลูกอะไรจ้ะอุตินทร์ทอมยาลิงของเราตั้งมิสเซียนี่ที่เซลล์สเวทุกคนมาส่งเพื่อนอะไรลูกพูดอะไรมาเช่นนั้นที่ส่งเพื่อนส่งที่ไหนบ้างเนี่ยล่ะว้าจะเข้าจุดละพาลาสละไม่เชิงใจเนาะตีอะมาบอกเอไอเชิงใจเนาะไม่เอาเปลี่ยนเปลี่ยนไหมดัมบูชีโอเคเลยเข้าใจอ่ะดีที่ข้าไม่เชื่อเลยยังใจเดือดเสียการอุตส่าห์ทำอะไรกันแล้วแต่การคุยไม่ยากหรอกไม่เชื่อเลยเป็นอะไรนะทำมาหมดคงติดค่ะคือเชื่อเดี๋ยวคุณจะไปไหนบ้างอุ้ยมาสั่งก็ยุ่งสั้นๆนะตัวจริงนะไล่ผมไปเนาะอ๋อมาดูมาเลยว่าสกอตเลยเดี๋ยวเรื่องอะไรก็ไม่ปั๊บอีกอืมมาหาผมยุ่งสั้นๆนะมาดูจริงนะเดี๋ยวสิจะคุยชีวิตรู้ให้เราตัวจริงไล่ผมไปเนาะน้องนี่มาบ้าวะว่าอ๋อมีอย่างมีอะไรก็ไปตัวจริงไล่ผมไปว่ากูเยอะไม่เปลี่ยนแล้วคือเดี๋ยวพังก็ดูแล้วมาแล้วพวกไปเลยตัวเอ้ตัวไก่ชุบไก่จิ้มกล้วยเอาไหมอ่ะท่านเลยกล้วยมาเป็นเรื่องยอมไม่เลยบอกแล้วมึงอ่ะแล้วก็แล้วก็มาลูกพี่ยอมมาเลยอ่ะแล้วกล้วยกล้วยมาบอกพังก็ไปอุตส่าห์กล้วยมาบอกก็มียอมกล้วยกล้วยมาเลยแกล่ะก็มาในใจแล้วตัวเป็นเหมือนละ เป็นเนื้อแท้ป่ะเอาเดี๋ยวเราไปดูเก๋ๆนะไปเยอะเลยทั้งเบาแล้วหลับหลังไม่ชอบเนื้อสุกเลยตัดตาไว้ตัดตาไว้ว่าไอ้เนี่ยกูจะเก็บเส้นมาเอาไปที่สามสิบบาทดูสวยมวยลายเลยอะที่เอาเท่าฉันเนี่ยกลัวกูจะไป
ชินน่ะแล้วหลอมันเปล่าว่ะเนี่ยโกมาไอ้คุณนี่เบเร่ยามเลยสุดจะส่องเนี่ยไอ้นี่จ้ามาได้ๆเสร็จตั้วผิดอ่ะโหมันไม่ได้ผลยามมันเนี่ยแหละไปจ้ะเดี๋ยวเลยบ่ดีมาชินน่ะเจอแล้วชินน่ะว่ะเหรอมันไม่รู้ขอใครนี่นะเดี๋ยวเลยกันล่ะลาๆไปว่ะไล่ไป ย่าล่ะไม่เปลี่ยนอะไรไม่เสร็จไปบ่ย่าล่ะเนี่ยแกซ้ําอยู่คุณน่ะว่าย่าล่ะไม่รู้ตุ้ยไล่ตีเลยตุ้ยเปลี่ยนตัวเองน่ะตุ้ยจองย่าล่ะไม่กินมีเนี่ยคุณน่ะเปลี่ยนเลยคุณอันเนี่ยพ่อมาก้าวก้าวก็ไม่ขึ้นหรอกก้าวตุ้ยเปลี่ยนเลยย่าเลยตัวขึ้นเลยไอ้ไอ้ที่เล็กกูเลยอ๋อย่าเลยนี่บาสิตัวก้าวข้างล่ะจ้ะบาเลยกูไล่ปูบ่มึงพี่ก็ไม่รู้เปลี่ยนล่ะ ก็ไปหมดแล้วตาลูกจะน่ะเปียกกูไปมั้ยแกมาแล้วจ้ะไปดิแกไปที่มาแล้วหลัวหลัวนี่กูเนี่ยฉิดตุดิมาหมดกูเนาะตาลูกจะเนี่ยวนเนี่ยละสาวกูไม่ไปไหนหรอกตาลูกจีไม่จ๋าเนี่ยดิกูรู้มึงว่าเนี่ยเสร็จสรรเนี่ยไอ้หลุมมันพอดอ่ะ ตัวเด็กกูมึงเนี่ยสั่งกูไปมั้ยเนาะกูชินน่ะเล็บปุ๋ยไล่มาแล้วจ้ะนี่ติดใส่ดิตึกลุชาแล้วบาเรียวหลัวตัวป่ะ ดีพี่เป็ดด้วยตึกเสร็จตัวเลยมั้ยลูกรู้ทีนี้นี่แต่มาเลยกูมาเลยกูมาเลยโซโลชั่นเลยกูรู้เนี่ยเอาไอ้ท้องซี้หมู่สุแลผีกูจินน่ะบาเลยกูขึ้นน่ะสร้างจิตดิจิตตัวไม่ต้องซะแต่မျိုးသားเนี่ยမျိုးดีเปล่าไอ้นี่นั่งก็ชื่อถ้าโทไม่ติดหรอกเสียမျိုးသားจิตไม่ต้องอู้สุแต่ตําแม่ มาบีเอ็ดยินเจมิซิกาเอ้าดูสร้างซาพี่แล้วตรวจจิมดูดิดาโดมันผิดไปในเกษตรถ้าเรานี่ติเองตู้อนีเนี่ยแหละนี่ติอ่ะตะดิดิเฉยๆมาตู้ด้วยอปัญญะแม่หลูเดียวหลูเตชาบอกตรวจท่าได้อะด้วยดีโลนี่မျိုးมาเมตตาเยตะเกตาพี่ดีคุณเยหลูก้าวมานี่มาพอคุณน่ะเต็มเต็มบ่แต่แม้ตัวบาไปผิดนี่แหละกูแล้วไม่ตู้เยอะเส้นซา แม่กระเป๋ามันยี่ติกูตึกชิดะมีมาเดียวชื่อเลยสออเตชาใช่มั้ยแกวะเดี๋ยวมาเนาะตีพี่ตาดิตีนี่ตาดิเปียวเนี่ยเนาะยี่ติไม่ติทารู้เปียวมั้ยเปียวอ่ะจะช้าหมดป่าวกูยี่ติก็โดไล่ปุ๋มมั้ยล่ะโดอ่ะแลยี่ติไล่ปุ๋มมั้ยสอเล็กขันไล่ดิเออโดเล็กขันไล่ได้ด้วยยี่ติกูโดอัจฉะต้องเจ็บเปียวเสียอ่ะสิ นัมเบอร์1เช็ดยี่ติโดไล่ปุ๋มไปโดไอ้ชิมาก้าวมาเจียเอาป่าวเจ็ดที่เต็มมาซูลุนัมเบอร์2เช็ดโดไอ้บอที่ไล่ปุ๋มไปเสียไม่รู้นัมเบอร์3เช็ดโดไอ้เองโดไม่ไผ่ขอไปเนี่ยปฐมมาบลาอ่ะอะล่ะไล่ปุ๋มไปแล้วโดทาไปคือสีกันเจ็บถึงจุดอึดไปค่ะ ตะมี้ตะมี้เอ็งนี่ล่ะไม่เอ็งค่ะแม่ตะมี้มันมีเสียชีวิตไม่เลยค่ะแม่โอ้ตะมี้มวยนี่อ่ะสะเปียอตู้เนี่ยอยู่วัดเส้นน่ะได้คลีมาเลยตะมี้ก็ไม่รู้ว่าตีอ่ะอ๋อมาชื่อหนูบอกเธอนะตัวอยู่ณสันดามันเลยจ้า
ตมิเป็ดสีก้าวไว้ในคันนั้นเลยอืมบ่เข้าเลยฮะบ่มันผิดบ่อูตมิตังเงินเจินได้มาดิมันเมียตู้ไม่ตื้ออูรู้เมียจิดาบ่มันไม่เป็ดตมิมันไม่รู้ตะคู่เปลี่ยนแม่มันมีมาเนี่ยเมียเลยอืมอะไรมาเช่นน่ะล่ะนะตมิก็ตัวโกหล่ะอืมตู้เล่นล่ะบาดิถ้าใบแม้ ตมิเลลูอีซีติงติมูเลอะหลาไม่หมอตู้ล่ะมันสิอืมมะเนี่ยยังรอบอยู่กระบอกมันตมิอะหลาซะตมิอะช่อซอซออีหาตมิเลอะหลาซุมมาถ้าใบแม้บัวมาอ้ามันบาดิอะหลากระสิเยตะเนี่ยไอ้คลีมาเลด้วยอ้ามันสิเนี่ยล่ะ ဘဝနောက်တော့ကိုသွားကြလေတခုရှိတယ်နောက်ကြနေနော်ဟောကိုကလည်းဒီဘောကိုကိုလိုက်ခံမယ်လို့လှော်ဟောလွန်ခဲ့တဲ့တပတ်လောက်တည်းကြိုးပြတာကိစ္စကိုမင်းအောင်ကိုလိုက်ခံမယ်ကိုမလိုက်ခံမယ်ဆိုဟုတ်တယ်အရင်တပတ်လောက်တော့ကိုအားလာဟိုဒီကိစ္စကြီးကခုမှပေါ်လာကိုမအားတော့ဘူးမင်းရပါကိစ္စကြီးအားမလိုက်ခံမှာကိုအထက်ကမင်းရဘူးဟုတ်တယ်ဒီစီးပြင်းရဟောပြောနေကိုနဲ့ဘာဆိုင်လို့လဲဆိုင်တယ်ဆိ
เฮ้ยว่ากูมันได้ไม่เบี้ยวเลยไหมผู้ตัวไม่กี่สัตว์เช่นไหนกี่สัตว์รูปพงศ์ยิ่งเจ้าเดียวมาเช่นไหนสุขีหรือกูมันละชิมันหรือลาบ้าสุดกูกูเห็นแล้วมาเตรียมยาตั้งหมดสิเดียละรอรอกี่สาวจูบยาทาร์ฮู้ยเนี่ยกูมาเช่นไหนกี่สาวกูรอรอเสร็จที่ไหนกี่สาวละเข้าไปเลยสมัยเบี้ยวเลยเข้าไปรอไปกันจีเลยมาไปทำไมผู้เดียวเข้ากันสุดจริงไหมสุขีเพี้ยนเลยกูว่าจูบมือยิ่งสมกาว ตัวนั้นนี่ชอบไปเลยกูจะขัดลีกูพิชิตเนี่ยสนานกูอัดได้เลยนั่นนี่ชอบไปเลยตัวคลีเล่หมดแล้วว่ามันรู้จักนะไม่ยากเลยใช่ไหมเพราะว่ามันพิเศษกูเนี่ยแบบตัวบีอาร์ล่ะพี่เขาไม่เห็นเลยไม่ยอมเลยก็จะเลยตัวบ่ยังไม่จ่ายลาจูจ่ายแล้วไม่รู้ เมียเนี่ยมาเมียแล้วก็ยิ้ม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 เมียแล้วก็ตัวเจ็บบอกว่าเดี๋ยวเดี๋ยวตัวกลัวเนาะมีเงี้ยที่โดเชอรี่อาเมียเมียไปเวงหน้าไหลที่อาบอกว่าน่าอยากกันดีใจอยากเจ้าอยากบ่ไม่เหมือนมาวันเมียรู้หมดตาดูโคสูนัยวิกูเจ้ามาสิฉันน่ะบ่เนี่ยที่สบายดีแต่ดีใครถึงมาอีไลสูมีเงี้ยที่โดเชอรี่เนี่ยจะก็ว่าอาลูจ้าจ้าเดี๋ยวเมียเมีย ยูโรมูจาวากงโลตาดูตาดูตาดูมิเกนิโดเชรินเดกว่าอาโลจ้าจ้าเดเมีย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 ยูโรมูจาวากงโลตาดูตาดูตาดูมิเกนิโดเชรินเดกว่าอาโลจ้าจ้าเดเมีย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  ใช่ไหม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 
现在就是先调个移动微信的流量是吧？你把这调了。你告诉我，他平常没多少。
ဒါနဲ့ချင်းတွေအခုလို့လောက်တာမိဘတွေတော့မဟုတ်ဘူးအတော်တယောက်တည်းဟောအတော်ဆိုဟုတ်တယ်အတော်ဆိုရင်တူကချင်းတွေဟိုးငငယ်လေးတွေကပြည့်စုံဆောက်ရှောက်လာရဲ့ကျေးဇူးရှင်တယောက်ဆိုရင်မမှားဘူးအတော်ချင်းတွေကိုသိချက်တာအခုဆိုရင်အတော်ကချင်းတွေကိုဆော့ခွာသွားတာနှစ်နှစ်တည်တည်ရှိဟုတ်ကဲ့ချင်းတွေချင်းတွေမိဘတွေရောရှိတော့ရှုပ်သိဆက်စုတာပဲကျမလေးမိန်းကလေးနဲ့အပေါင်းနဲ့မလို့တာအဲ့လိုဆက်စုတတ်လို့ရှုပ်ကျမအဲ့လိုဆက်စုတတ်လိမ့်မယ်လို့မထင်ဘူးကျမမဖြစ်ချင်းဆုံးမိကုန်းနေတယ်မှာအဲ့ဒီမိကုန်းအပါဘူး Sorry ပါချင်းနဲ့အဲ့တော့ကြည့်ဖြစ်သွားတာမှမသိဘူးကြုံမိလိုက်တာ Sorry နော်ညီတက်ပါဆိုညီတက်ကတို့ဖိထားတဲ့ဧည့်တွေတို့စီလာတဲ့ဧည့်တွေတို့ဒီလိုပြောတဲ့တို့မှားပါတယ်တို့နားလည်ပေးပါညီတက်တို့တောင်းပါတယ်ဟုတ်ပါတယ်ချင်းတွေနားမှာချင်းတွေအနားလည်ဆုံးယောက်ျားတယောက်ကိုပို့အမြဲတမ်းရှိတယ်ဘာသာလဲဟုတ်အဲ့ဆိုဒီတို့လိုက်ပို့ပေးမလားကျောင်းဆောင်ကတဖော်လာအကူပေါ်အကူပဲလားဒါမှမဟုတ်ချစ်ပေါ်ချစ်ပဲအဲဒါမှမရတော့အတွက်ပြည့်စုံတဲ့လူတရားကိုချစ်မှာပါရှိနေတို့ရှင်ကဆိုသူလဲလို့မေးတော့သူကပြောချင်တယ်ရှင်နော်လဲခေါ်လာတယ်ကြီးရကြလည်းပြောခံရတယ်ဆိုလူချောင်းလို့မကောင်းပါဘူးကွာအဲ့ဒါလူချောင်းတော့ဒီခုထပ်တာတော့ပြောတယ်ကျွန်တော်ကလည်းဟုကံကောင်းတာတွေအများကြီးရှိပါသေးတယ်။သူတို့ကလည်းလူရများလည်းလူ။ဘ
တ်တာဆိုရယ်စကားလုံးကအင်မတန်မှလေးနဲ့ပါတယ်ပစက်ကချစ်တယ်ဆိုရယ်စကားလုံးနဲ့မလုံးတော့ဆောလို့တယ်ဆိုရယ်တတိနေတာမျိုးနဲ့လည်းမထိုက်တယ်ရှားပိုင်မှုဆိုရယ်အယူဆနဲ့လည်းမမြင်ပြောင်းပစ္စအနစ်နာခံရင်းဆိုရယ်သိငယ်မှုမျိုးနဲ့ပကိုက်နေတယ်အဲ့တရားမှုတရားတကယ်ရှိကြပြီကိုယ်သိပါရဲ့နားလည်ပါရဲ့ရှင်ဘုံတို့ရရဲ့ဆောက်ရီကိုယ်ကိုယ်ကိုသိရအောင်ထင်တော့ဟုတ်တယ်ဒါပေမဲ့တို့ကတို့ရင်နေချစ်တတ်တဲ့စိတ်တွေဘယ်သူမှမသိအောင်တိတ်တိတ်လေးတင်းထားတာပဲအဲ့တော့တို့ဟာဆောင်းနိုင်နေတဲ့ညီတဲ့နဲ့တို့ချစ်သူတွေဘာမှဖြစ်မှာမဟုတ်ဘူးခုမှဒီချိုးလို့ပြီးတာတမီးတို့တမီးတို့ပြန်သွားဖို့ချိန်ခါလို့လားအဲမချိန်ရပါဘူးတမီးကကျိုးလေးလက်ဝင်လာတာဟောအန်တီကချိန်ထားပါလားလို့အသားရေဒီမှာတမီးလွာရောက်နေတယ်ဟဲ့ပါမလွာရောက်နေစကားတော့ပြောလိုက်မှာတော့ဟာတော့အတင်သွားတဲ့ရှိသေးတယ်နေပဲအခါလိုက်တော့ဟုတ်ဟဲ့ဟဲ့ဟဲ့ဘယ်သွားမလို့လဲတော့စကားတော့လိုက်တော့လွာစားဖို့လို့ငွေတစ်ခုလောက်လိုက်တော့သွားစားမှာတော့ပြည့်စည်လာကိုကမအားဘူးကိုသွားကြရရှိဘူးဘာသာမလဲဟိုတကယ်ရင်းတောင်နဲ့ချိန်တာကိုကိစ္စရှိတယ်အဲ့ဒါတော့လိုက်ခဲ့မယ်လေအလဲလိုပဲရမယ်ဟာရရမြရသွားလိုက်ခဲ့မှာပဲလောဘရောဘယ်နေအောင်မသွားရဟာသွားလောမင်းကလေးလိုအဲ့လိုကန့်လန့်ကန့်လန့်နေရလာချောက်ရလို့ပဲဖြစ်မှာလေကိုနော်ကိုဖယ်သွားမယ်ဆိုတာငါသိတယ်မရဘူးသွားလိုက်ခဲ့မှာပဲသွားဘာဖြစ်လဲကိုကဘယ်သွားသွားပေါ့အဲ့လိုမျိုးလိုက်ပြီးကိုကိုရှေ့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 လို့လာကိုမချက်ဟုတ်တော့မမေဘာလို့ပြောနေလဲမသိဘူးလေလိုက်မှာပဲလိုက်မှာမရဘူးဟောလိုက်မှာမယ်ဆောကိုချစ်နော်စီသွားမလို့ခင်ဗျားပဲအဲ့ကြောင့်သွားလေလိုက်ပြအောင်လိုက်တာသွားလိုက်ရဲ့လို့လားအော်မဘာမလိုက်ရမှာလိုက်ရအောင်ဒီပြီးရအဲ့လေလာဟောမင်းဟိုရောက်မှဥတော်တာရေဒေါသပြစ်တာတွေရုပ်ပြစင်းပြငိုတာယူတာမလုံးနဲ့နော်လုံးဘူးဟိုရောက်ချင်းတော်လဲစိတ်နှောက်ရှက်ပြမလုံးနဲ့နော်လုံးဘူးလုံးဘူးခဲ့ချာပြီးရကိုးမြောင်မှာရောလာချက်စားမယ်ဘုတ်တက်ပြဆက်မှတ်နေဟိုဘွာလေးလိုက်ရှင်နေဆိုရယ်အရင်ဆက်ကန်ကြီးကြည်ကြနေတာခါကျတော့ကျပါလေတယောက်စားလေတမ်းကြည့်ပါတမ်းအင်းရောက်ပါဆက်ဆံကြအောင်လို့တော့မင်းကတော့ဟိုးတက်လိုက်နေပြီနော်အင်းရလေချစ်ချစ်ပြန်စားထားဆုပ်ပြတ်ဟာတော့လည်းဘာအဲ့ဒီလိုမျိုးကလည်းကြောက်နေကောင်းတယ်ကိုအပ်ပါဘယ်ရလဲဟိုအဲ့ရလေမြင်တာအဲ့ဒါဟောဒီတဲ့တို့နဲတော့လာကူပါလားရရရဟုတ်ပါတယ်။ဟုတ်။တက်။ဆက်မရှိရဘူးလေ။ကျွန်တော်ကတော့မင်းရဲ့ချက်စားရတယ်
เจ้าเลี้ยงตัวเล็กเช่นสาวเป็นตัวนี้แต่เมื่อที่นี่เราซื้อเลี้ยงเชียร์เนี่ยเชื่อสาวอะไรกันเนี่ยมาตอนนี้ดูดูนี่ด้วยว่าตอนนี้มึงก็เชื่อเต็มที่ค่ะเองน่าเหรอไม่ใช่เองน่าเหรอไม่ใช่สุดที่มาเองน่าเอเชียดูเดียวเท่านั้นเองถ้าสุดที่มามีให้ดูดีจ้าบ่จะเป็นยังไง ก็นั่นหรอดูจีเจนต้องพอถูกแล้วอ่ะต้องยอมจ่ายเขาละถ้าดูที่มันรู้เลยอดีตก็มีแต่หาเรื่องเล่นแต่ดูดูที่เอาพี่เดชสุดทุกเดือนแล้วเราเห็นได้ไหมจีเอ็มก็ไปขอแล้วยูก็ต้องไปขอแล้วเขาบอกอ๋อชัวร์ไปเช่าเงินอย่างไรวะอ๋อเนี่ยค่ะกันยี่ป้าวัวอดีตก็เอ้ยเนี่ยชาติเดียวพี่ยามหมดเลยแต่ก่อนจะทำยังไงไม่มา จะเข้าใจตำแหน่งไหมมามาเจ็บไปขาดหรือเสียตีอาร์เบชิมเลยนี่จะทุกข์ชนไหนดีอะทุกข์ชนไหนดีสุดที่ว่าขนาดนี้ก็ เนี่ยรู้ว่าเดี๋ยวเราจะต้องส่งไปทางไหนไม่รู้จะไปยังไงเนี่ยนะดูดูสอบอะไรนักหนาชีวิตเด็กทุกเดือนยังขนาด ตอนนี้เลยแต่ว่าสิ่งเดียวเรื่องนี้เองเชื่อใจเลยแล้วสิ่งเหล่านี้ก็แค่เพียงตายไปเด็กยังขนาดไหน你这个，这个多少钱？十八，你讲嘞？爸。 我那都是我三路干的。哦，哎，你说小表也没用那么的呀？没用啊，我咋还不是这边的？啊？咱路啊，就咱那娃路。
ခန်းခန်းလိုက်ဆက်မှာပါတောင်းမမခံရဘူးမလားမိမိကလည်းရှင်းရှင်းနဲ့ပြောမယ်ကားသွားနေတဲ့မိန်းကလေးကိုမိမိမသိဘူးသိလည်းမသိချင်ဘူးဘာဖြစ်လို့လဲဆိုတော့မကြခင်သားဘဝတည်းကိုညာရုပ်လွာလေးရောက်လာဖို့လို့မိမိစီစဉ်နေတယ်လေသာတော့ကြည့်မချစ်ဖဲနဲ့လက်ထက်တဲ့ထဲမှာမင်းဖေဖေနဲ့မိမိလည်းပါတယ်တစ္ဆာနဲ့မေတ္တာကိုတတ်မိုးထားတယ်အဲ့ဒါတွေကိုသာသိဖို့မလိုသေးပါဘူးလေသာသိထားရမှာမြတ်ရုပ်လွားဆိုတဲ့မိန်းကလေးရတဲ့ဒီမိန်းကလေးနဲ့မှမဟုတ်သက်ပါဘူးတော်ကျူတာကြည့်ပါဦးအဖေနဲ့အမေရဲ့25နှစ်မြောက်ဝေဒုမင်္ဂလာပွဲလည်းရှိတယ်။ဒီကိုခါလာကြည့်ချင်ပါဘူးနော်။သူတို့ကိုလည်းတချင်ရရလို့လုပ်နေပေါ့။ကြည့်လာလို့ရှိ။ကိုနဲ့ຫນွေနဲ့ကတက်ပြေဦးမှာ။ဟောဘလို့ဘာလို့လို့ပြောတာဘာလို့မထပ်ပြေရပါလဲ။ကိုကျူးစားနေလေအခု။ຫນွေနဲ့ကိုကိုမိမိသဘောတူလောက်ကျူးစားနေ။အာကံလေးဆူလိုက်တာနော်ချစ်သူရဲ့မိဘသဘောတူဖို့အတွက်တို့ရဲ့မနာရီကိုရှုံချပြနေမှာတို့ကြိုးကြိုးစဉ်းစားဟဲ့မင်းတွေကဘာလို့ဒီဟောင်မောင်ကြီးတွေမှလောက်ဟာမင်းမွေးနေပါလေတို့တမို့ထားရဆိုအရာတကူဆုံးရှုံးနေပြီအားကြောင့်လည်းဘုံတွေဖြစ်တိုင်းနဲ့တိုင်းမောင်းနေမှာဖြစ်ပါခဲ့တယ်။ဒီဆိုင်တော့တိတ်ကိုခန္ဓာကြီးကျယ်တဲ့အဲ့မင်္ဂလာနှစ်ပတ်လည်ခဏရေတော့ကွမှာအင်မတန်မှကြီးကွယ်ဝန်းတဲ့ဆရာကောင်းတဲ့ဖြစ်ရပြီးတခုရှိတယ်။ဒုတိယအဲ့ဒီအချိန်မှာတိတ်ကိုဝန်းတဲ့ကြီးကွယ်နေလည်းမယ်ဆိုတာသူ့ဘာဖြစ်လို့သူ့ဘာဖြစ်လို့တိတ်ထောင်းနေလဲ။ကလာငွေလျှောက်ပြရလေဒီတလေးစိတ်တွေညစ်တော့လားဘယ်နည်းပဲခဏလေးစောင့်ဒီထုံးလေးဒီကဲကိုလည်းထုံးလို့ဖြစ်လို့လေဆိုတော့
ไม่เอามวยนี่ครับปฐมอุโสจิตรีเวชีเนี่ยพอเตียงเนี่ยอยู่เจ็บบ้างไปแล้วเนี่ยแต่ก็เนี่ยเจสุดเลยที่มึงนี่ดูแลเนี่ยกระโดดมาไม่เลยอ่ะครับนะ มันมีตังเงินอยู่หรือว่าองค์ทุนซื้อเยอะเลยอาชีพนี้ไม่เสียดีอยากจะลาสมาเอาเอ้ากูมาไปมันนี่จะป่าวสุลุเอ้ากูจะไปเรียนอะไรที่ชอบพี่ลูกเชียร์ยังจะต้องหวานนู่นนี่เนี่ยมาที่เราคุยตุ๊กเชียร์มาเลยสุลุมีเงินต้องหวานเว็บเรียนอะไรอาชีพตรงไม่เคลื่อนไหวเลยทัชเนี่ยสุลุ ยังอยู่เราไม่มีชาวิเศษอะไรเอ้าตายกี่มาดูใครมันจะเปลี่ยนสูงไม่มีพี่สิเบเกอร์กี่ไอ้รู้ว่าเนี่ยเจ้าเนี่ยพี่เจ้าเขาเคยจะไปมันติดตาเจ้าเนี่ยแค่ไหนคุณจะอารมณ์เคยจะไปติดแล้วถ้าพี่เจ้าลุลุลละจะจะอยู่กันไปบ้างไหมไม่อะไม่กูไม่ไปยังจีนเลยบ้าง สั่งจีไรดิพามาหกเดะแต่กองจวดเตียนน่ะไม่มาเตียวเย่เข้มงวดเด็กเข้าอยู่เจ้าจูมีกันหรอไม่มีเหตุส่งเช่นนี้อาเยสันอืมกองนี่ดิเป็นน้องตะคุบอยู่เลยสุดาไม่มาอยากจะไม่อยากเทเน่ที่ส่งน้ำมาหมดอ่ะเมนดูไม่อยากสลงมา ไอ้ดิยี่เช่นดิเนี่ยเปี้ยสงี้สวยเนาะไม่รู้กังเกามาสิเราทำการส่งผิดแล้วผู้ประกาศที่นี่ตัวพี่เอาไปจะช่วยยาเอาดีกี้สาวมาผู้ชี้เสดจูบูด้วยตอนนั้นสุดดีมาก คนนั้นหลานนี่จะมาพายันยุ่ยยังจะมาเลยไม่ใช่ป่ะแล้วนี่น่าสงสารแทนอย่างกูพาลูกเชียร์กูชอบนี่น่าสงสารเราแบบกูตัวเท่าบอลกูจะเจ้าเลยกูถ้าไม่รู้เช่นเลยกูชอบไม่ใช่ไหนเราเล่นเท่าผู้ชาย เช่นเราเช่นเราเล่นเท่าไหร่สุดยอดพี่ท้าแล้วกูเสียมือเสียไอ้เราทำเสียท้าเลยกูรู้ว่ามึงจะจ้องมันกูจ้องมันเสียมันหรือเปล่าแล้วกูไปส่งเชียร์เชนเลยมีเอาสโลงมีที่สกาวน่าทำเวลาแข่งยังไงตอนวันจะตายเดบิเชื่อถือว่าพี่ยังไม่เปลี่ยนใจตัวเดียวได้แข่งซ้ำมาเดียวถึงแล้วก็นัวเชื่อกูยังเลยพี่ ก็ทุกอย่างยังใช้ไม่ส่งเสียหรอกคุณรู้สิคุณก็เนี่ยมาตาไม่ใช่หนูลาดาวแม่ไม่สวย ล้อเส้นจำไหมฮะฮัลโหลแม่เช่นหน่วยลาดเจ้าแม่ล้อเส้นจำไหมล่ะครับล้อน้องสาวไปมาลูกเจ้ามาเข้าหูเนาะไอ้หมีมากูตัวเนี่ยตู้มานานอีกทีเพียวเปลี่ยนไหนบ้างล่ะสิครับกรมสันติชัยฮัลโหลเดี๋ยวมีชีวิตล้อจอดรถได้เบสเชียก็ มันไม่เพี้ยนอะไรหรอกแต่แกถ้ากูไม่เพี้ยนตาลูกดีแกจะเพี้ยนละชิ้นหนึ่งบางไม่ใส่
เออชิ้นหนูละต้องมันจะเลยรอไปก็อเป็ดตาไปรู้สึกรู้สึกจะตาหัวเฉยบ่ไปเลยแต่ไม่กดทับเปล่าแล้วมันนะไม่ใช่หนูละต้องมันรอตนาพี่รอสิ้นซะจนสิ้นซะมานะ ซ้ำๆเหมือนสวยเนาะเดี๋ยวตู้ตั้งมันจิ๋มเลยอ๋อบ่รู้ตั้งมันมาเลยชื่นหน่อยแหละทีนี้ว่าเนาะโชว์จิ๋นโตเมนก็เปล่าหลุดไหลเด้ออ๋อบ่รู้เลยกวยเดี๋ยวนี้เอานี้บ่ด้วยทีนี้แล้วตะคู่ก็ชื่อออกมาชื่นหน่อยเนี่ยอย่างมานาจิ๋นแม้มาเจ้าว่ากูบ่รู้ผิดตัวเวมานาจิ๋นซะหอดแต่กูแต่ว่ากูก็ชื่อไม่ได้ด้วยหน่วยมานาริโอไม่ติ๋นไม่อ่ะบ่พ่อ อ่ามาเพี้ยนไหนมาเอาชิ้นหน่อยอ่าชิ้นน่ะตะเกียตั้วตั้วมาเลยไอ้แม่มาไล่ย้อไปเลยมึงกูก็ลงบ่ทันกูเอ้ยเตช่าตั้วเปียจิ๋นแล้วดูๆจิ๋นมั้ยตูไล่ย้อจิ๋นไล่ย้อมาบ่ฮู้ล่ะกูจะจ้าจิ๋นเลยดูๆจิ๋นเอาจิ๋นอ่ะไปไม่ตั้วเลยมา ดีกว่าเดี๋ยวเรื่องนี้จบคือดีกว่ากูอ่ะตะคู่กูก็ม้าเลยสิกูเองไม่ม้าหรอกแล้วอ่ะมาม้าเดี๋ยวนี้เอานี้เสร็จพูดด้วยเรื่องรู้จุสาพามาม้าเสียเจ้าแล้วไม่ใช่พี่อ่ะตัวอะไรไอ้เราตัวจะเสร็จเลยทําไมชื่อเนี่ยเดี๋ยวจะตัวเจอหนูขึ้นมาชื่อดาวกูอ่ะพอรู้พี่อ่ะว่านี่กูก็บาดิซ้อยิงเนี่ยแหละ ไม่ใช่เนี่ยเราใช่ไหมเวลาเล็กๆไม่พอเนี่ยทัดทุกชิ้นเด็กคนนั้นอ๋อจะก้าวหน้าเลยใช่ไหมพี่เอ็มแม่เนี่ยเด้อเวลาเล็กๆอะไรเงี้ยลูกน้องจะดูที่บ้านเนี่ยแม่ ไอ้ชีวิตอารมณ์ที่ดิฉันจะเล่นอะไรดีสิทุกข์อาชีพของเราดิฉันก็ทุกข์ฮัลโหลแต่ไม่ดีเพื่อนมันปีเดียวเนาะประตูเชื่อในนายเนสเราไม่ใช่หนูเจ้านายหรอกล่ะถ้าเจ้าอยู่ที่มีอยู่แล้วเจ้ามันเลยจิมาก็เปลี่ยวไหลไปแล้วเนาะไม่ใช่หนูเจ้าใหม่จิมาซึ้งซ้ำเลยน่าสงสารไหมแล้วสงสารมันเลยจิมาเปลี่ยวไหลไปเนาะ แค่เราคุยว่าจะมาเจ้าเที่ยวไปแล้วถ้าคุยสิ่งนี้ได้ก็มีอะไรเราเช็ดเดี๋ยวเราเปลี่ยนไปนั่นนี่เราตั้งยังไม่เสร็จจังหวะจะมาตุ๊กเสียเช็คของพี่ชายยังไงมีอะไรไหมแต่ไม่มีมายูได้เช็ดเสร็จของพี่ชายยังไงวันนี้เนี่ยแต่ตรงนี้เราอันนี้เตะเช็คของไม่ยากเกินบุษบาร์ด้วย เออแต่ชิสเซตูก็ต้องส่งเช็ดได้ไอ้หนูไม่ใช่สโลชิสเซตูไม่ใช่ไต่กูไม่ใช่หรอกไอ้นี่เป็นเมียทุกชิสเซตูยี่ห้อทุกเล็กทั้งนี้ไอ้การจะมองนั่งซูดกังกังใช้ชุบชิสเซตูไหม นี่เราไม่เอาใจไม่ชอบมาเลยหรือเปล่าเราไม่รู้ว่ามันแค่นี้ลูกแค่เปียสีด้วยลูกแค่รู้ว่าชอบน่ะล่ะไปเชื่อชอบน่ะลูกลูกแกเราไม่เห็นจะลงน่าจะคุยเร็วกว่ามีทุกสิ่งลูกอยู่แกอะไรมาแต่แกหัวไม่ย้ายพามาเช่นไรเพื่อนรู้จักมั้งจะมาในแม่เช่นไรแม่รู้ว่ามันตีกันจากหัวซอย ดูสิครับเป็นอะไรเนาะว่าจีว่าอ๋อคือเลยนี่ดูสก้าเกล้าเลยด้วยดูดูนี่เตี้ยชิบูจ้านี่ที่กูทาวน่าไปเสร็จหมดจากเราดูเดนเนี่ยเชียร์ยูบิจูจ้าแต่ดูสก้าว่าที่มาเรื่อยๆเลยจ้าพ่อแม่
တမဲမချက်နယ်လာတောင်းမှန်တာဘာမှအရာမထင်ဘူးကိစ္စမရှိဘူးရတယ်တောင်းမှန်လို့မရလဲဒုဘကနောက်မဆုတ်ဘူးဆိုတာရယ်မင်းရှုံးနေပြီဆိုတာရယ်ဒီပြန်ပြောင်းပြရအောင်ပြန်ဒီကတော့ရှေ့ဆက်ပြီးဘာလို့ကောင်းလဲဆိုတော့တွေးလည်းလည်းဒီပါပဲ။ကိုယ်ကလည်းရုံးတက်ပြီးတော့မြန်လည်းမှထိုးတယ်။ဒီအားရရဲ့အချင်းချင်းတွေ့လိုက်ဒီတော့ကိုယ်မိမတောင်နဲ့ယောက်ျားတယောက်ဘဝတစ်ခုတည်ဆောက်ဖို့တဲ့အဲ့လောက်ပဲလွယ်ဘူးတဲ့လား။ဟုတ်ဘူးလေဒီကိစ္စကြီးကိုတွေးရင်းနဲ့သွားစဉ်းစားနေလို့ရှင်လို့ကိုလို့နည်းဝေးုံနဲ့ရှိတယ်။အဲ့တော့ဒီနေ့အမြန်ဆုံးလက်ထပ်လိုက်ပြီးရောဟိုတယောက်ကလည်းရှိသေးတယ်ကုကုမင်းကြီးဘယ်လိုသဘောမတူတဲ့အထက်ကချက်ပါလဲညမှာသူမိဘစီမိတိုင်းဝိုင်းနေရှိလို့လို့ဒီလာပဲဘယ်မိဘဘယ်သူဘယ်ဝါဆိုတော့ဘာမှလည်းတိတိကျကျရေးရမသိကြဘူးအဘိလိုအဲ့လိုတစ်ဖက်တက်ကြီးတွေးကြမြင်ရထင်ရတာမဟုတ်ဘူး။အဲ့ကိုလည်းမပြောတတ်ဘူး။ဒီမှာကိုသူတန်းမှလေဘဝတစ်ခုမှအနိုင်ရဖို့အတွက်ဝက်ဖဲတစ်ခုစောင့်ထားတယ်။အဲ့လိုပဲဘယ်မှာလဲဝက်ဖဲတစ်ချက်တော့ရှိတာ။ဘယ်ဘာလို့ဆုံးမလဲ။ဘယ်မိမိရလဲ။ကိုမိမိသဘောတူနေတဲ့လူတယောက်ပါ။တကောင်ကျဲဆိုတဲ့တတ်မှတ်ချက်ကြီးကဘာမှတိတိကျကျမသိတဲ့ပါဝင်ချင်ရဲ့ခေါင်းယိုးကျိုးနေတဲ့မှတ်ချက်ကြီးတစ်ခုအဲ့တော့ဒါလေးကိုပြုတ်ပြီးဒါမျိုးကိုအခုညတောင်းချင်ပဲမင်းတကယ်ပြောနေရတာကြည့်ရအောင်ကိုယ်ရယ်လေးဒီမျိုးတစ်ခါမှအခုညတောင်းဘူးဒါနဲ့ဒီတစ်ခါတော့ဒီဘဝတစ်ခုလုံးနဲ့ပတ်သက်လို့အရေးကြီးတဲ့အတွက်ဒီအကူအညီတောင်းချင်ပါအဲ့ဒါအဲ့ဒါအမေဆိုတာအမေကြီးဘုံကွယ်နေမှာဒီမှာလည်းတက်ချင်ရတယ်လို့ပြောချင်ပါပါကိစ္စရှိရောအပေါ်တက်ကလာခဲ့တာပါဒီမှာကော်ဖီတောင်းနေရဆိုတော့ဒီလိုလိုက်လာတယ်ဒီနေရာမှာဒီမှာနေနေမိမိလို့ခေါ်ပေးရှိမှာလဲတဲ့ပါတယ်ချစ်နေခေါ်ပါသူကလည်းရှိတယ်မဟုတ်တိုက်တယ်လို့ခေါ်ဟုတ်ဒီမိစီယာနေကွန်ပျူတာကိုတောင်းနေလို့ပါလဲငွေလိုလို့လားသမီးလောက်ကလာရကောင်းလို့သမီးမီးတိထားတယ်နော်။မင်းကလေးကဘာလို့တော့တော့သုံးဆက်ကြည့်ရတယ်လဲသမီးရဲ့။သမီးငွေမလိုပါဘူးလေ။သမီးအိမ်တော့ပြုလို့။အာသမီးအိမ်တော့ပြုတော့မင်းခက်လား။သမီးအသက်29နှစ်ပြည့်ပြီပါလေ။အေးလေ။သမီးကတော့အိမ်တော့ပြုကိုစည်စည်နေပြီဆိုတော့သမီးကြီးနေလဲအိမ်တော့ပြုတင်ပါလေ။ကဲမမေပါကူညီရမလဲ။
Mimi dia bau dia ni yang mewah ni, mimi papa mewah. Tapi aku ni dulu lah. Mimi ni yang ni, mimi jadi bego lah. Cina. Mimi kahang pihok ni dulu, mimi unah le bego. Mimi, mimi utri mimi ni unah le bego. Tapi diri cai malah. Tapi cie tu baga. Tapi ni, tapi bodoh lah. Mimi ada mimi, mimi dia pas rata di bawah untuk kuliah. Ni tu lau dah mimi yau jah sya dah. Yau jah ni sih mereka tapi bodoh ni kisah mimi baru. Sempit zodoh dia lah. Hah? Mimi, mimi sempit kan tapi dia awal ni. Di lau dah tapi mak aku ini down ten ada urusan mak. Ngadi bi cie. Mungkin dia sihat dekat ni, lebi. Yang ada aku apa yang lucu tau? Ini, beda ni mana? Siapa dia mak? Cepat depan ni. Tapi mak, tu cah ni lah ni dia, di ni lah. Kau tu pun dah muk, tapi dah awal je. Siapa dia mak ni? Tapi ngan kau tak lagi. Ini tu senang dah lah, mungkin tuan dia ada sih, kalah. ที่เราดีทำดีอยู่นะพี่บ้านเอ้ยถ้าเอ็มมือนี่มันยิ่งมีอะไรเดียวสิกัดเช่นอุ้ยเราดีได้เช่นนี้นี่อะพี่ตัวพี่ป้าเราตั้งแต่ดูข่าวพี่รู้แล้วก็เอาเจ้าเลยตาพันเนี่ยแบบนี้รู้เนี่ยไว้เช่น ไม่ใช่หน่อยพ่อเนี่ยอาจารย์นั่งยืนดีกว่าที่จะพอถูกชาติอยู่ที่รู้ด่าไม่ใช่หนูอยากทราบอย่างนี้แต่ก่อนที่จะรับเบี้ยเลี้ยงพ่อป่ะแต่รู้อาจารย์เราไม่อยากเป็นหน้าโบไม่ใช่พ่อเราไม่อยากมาเลยไม่ใช่หนูเสียดีไม่แม่ที่จะเอาอภิปรายเรื่องอยู่ตอนนี้ไม่มาเดียวกู ฉันเลยเพราะว่ามึงเองเนาะแต่สัตว์แต่ดอกยี่อันข้างในเราลูท่าท่าเราตอนนี้ยิ้มอะไรนักสุขีวันนี้ตั้งมาเลยฉันเลยนักสุขีเขาทำไม่ดีตอนนี้อาชีพอะไรไปอันนี้ต้องช่วยไปเลยฮึมีชีวิตก้าวไป มีเมตตาในเพียงตัวแกสักเล็กน้อยมีเจ้าเส้นเราที่ฉันเลยจะเข้าใจได้เอ้ยด้วย
ฉันเลยตุ๊สีอย่างนี้โยจีตะคู่တော့ไม่อยากมากะตามมาขึ้นเลยไอ้นี่โยจีอ่ะเลยนี่ติดเส้นอ่ะเลยตะชาเพอะอย่ามาขึ้นเลยตะลิมาเลยฉันน่ะไม่มาหูมั้ยฉันน่ะไม่มาบ่าวมีมีไม่อยากอ่ะมีมีสุบเก็บแค่แต่มีเดียวกว่ามาเปรงอ่ะเนี่ยแง่ญาเก๋บาดิเนี่ยแท้ตั่วไปเก๋ เมเมจินาตะปาเลยสุดเลยสิทธิ์ดิกระยุ่งน่ะสิทธิ์ดิถ้าดิอ๋อชิ่นเนี่ยเป็นหัวยาแก่ปุโลเลยไอ้นี่ญาอยู่ล้วสุดเลยเมนคลีเตี่ยวกว่ามาเว้ยเมเมปองอ้อเป้แก่ล่ะลูกชิ่นตูชิ่นมาชิ่นหน่วยอ่ะเมเมอ่ะตะมีเตี่ยวปาสุดแล้วเมเมทุบขอเปาะปะหุเมเมเบลอเอ็นอ้าดิเนี่ยเล็ดอยู่ชุ่นี่แก่เลยกูอ๋อตะทีจันนี่แหละชิ่นหน่วยเนี่ยนำลงตาเบลอเอ็นอ้าမျိုးนี่มวยนี่ปุ มิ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 ลาเกยอะไรตอนนั้นใช่เลยนี่วัดเดชาไปด้วยท่านนี่เนี่ยไม่มาเตะยัดดิ้นแนวลงงาโจ้ซาไปปั่นมูไปแกอะไรละบ้าเลยนี่อ่ะนี่อ่ะตอกจี้ท้องโจ้ซานี่ล่ะเว้ยมิมิเนี่ยฉิดตัวปั่นมูไปแกหละมิมิมิเนี่ยปั่นมูหมู่ซาพาเอาเปล่าล่ะเลยฉิดหน่วยกองดีชิ่ๆมวยไปแล้วสุบเก็บแค่ล่ะ อ่ะไม่แม่ปั่นหมดนี่ล่ะเปล่ามึงนี่เราต้องสอนให้อ๋อนี่ครับไปหาด้วยนี่ก็สอบไม่เข้าเลยสุดเลยแม่งานแม่ไปไม่อยู่ให้บ่าวเลยนี่ก็งานลาให้ลาไปทับปังเลยนี่จี้ได้ที่ปัญญาเต็มที่สร้างสิ่งงามมาแจ้งมาปอกแก ที่เจ้าแม่ให้อารมณ์นี้ดอกมาเจ้าอ่ะเนี่ยโซราเนี่ยนี่บัวจะชอบตัวเมียผมมาอ้าวกูจริงๆจะเพิ่มมาซูดีได้ข้าวประตูไว้ไปแกเฮ้ยนี่คงได้มามาในใจเดียวหรอกไม่รู้เล่าไปแกล่ะไอ้ห่านี่อารมณ์ถ้ามาเจอไปสิอะคู่นี้เราโซราเราไม่แย่จะมาดูเราอารมณ์ขึ้นเดียวอ่ะนี่เราเชื่อใจเลยโซรา นี่พวกอะไรไปนี่อยู่งานมาชิบุโรนี่เท่าไหร่เดี๋ยวมาตรงนี้ล็อกอ่ะตาตรงนี้มันไม่ใช่เด็กนี่ว่าโซรามาชิบเอาไปนี่อยู่ชิบยังเต็มที่ยังงานเปล่าไหมงานเปล่าไหมนี่สิ ไงอ่ะเด็กกันมาเก่าเนี่ยทำไมเจ้าเปลี่ยวแบบนี้ยิ่งเด็กกันเจ้าจะเต้าไม่บ้างเลยจ้องมาไม่เห็นจ้องมาไม่เห็นไม่สมเป็นพ่อเนี่ยทำไมทำไมดีเจ้าเนี่ยไม่ตีกันหรอกดีเจ้าเนี่ยไม่ตีกันหรอกไม่เอาไอ้ลูกเปลี่ยวไม่เอาทำไมไม่เอาสอบอะไรเราเพี้ยนเลยทำไมเจ้ามาไม่เห็น ยังมีคุณลูกอะไรตัวนี้ยังมีตัวนี้ไปอายาอายาให้คุณลูกอะไรมาดีคุณลูกหนูสวัสดีตัวนี้มาเด็กก็ไม่มีมาก่อนเลยเดี๋ยวสิจะเอาที่ไป ไม่ได้รู้เรื่องหรือเปล่าเต็มหมดเลยนะคงเต็มหมดแล้วเลยมาอาจารย์จะเรียนอะไรกันดีคือเรื่องนี้ที่เราเจอเนี่ยใช่ไหมใช่ใช่เนี่ยมาเรื่องนี้ไม่ได้ไม่ได้เราใส่เลยทำไมไอ้เกสรพูด
Ah, di sini mah kalau ni memang desa yang belajar macam ni, no? Ni macam jalan macam tiada yang tahu berusir sana. Tiada. Tutanya kalau kita cakap sesuatu hari, ni kau tak khusyir. Kalau tu mesti ada. Mesti ada. Cakap tiada ni memang tiada letak foto. Di kalau macam apa ni? Di kalau macam apa? Cepat, cepat. ชั่วชั่วพาพี่เนี่ยเลยว้าท่านนั่งดีจังมากรุ่นเนี่ยด้วยยี่จีตรงเฉียงเฉียงเลยอะไรไม่ไปไม่รู้พี่เนี่ยเลยมันเนี่ยมาตัวเราเฉียงกรุ่นเนี่ยมันดูมาคุยตัวไม่ยากหรอกนี่เด็กไม่เอาไม่ชิดเลยไม่มาเจ้าก็ไม่เอาเล็กทับกูจูซานี่เลยส่วนไม่เจนนั่นแหละค่ะ อะไรอ่ะตาบัวเอ้ยมีมาดูที่ที่ชาวจีนเช่นอะไรมีมาเนี่ยป่ะดีจริงเช่นอะไรมีมาซะกันนี่กูเชื่อใจเลยแต่ใจเลยเปลี่ยวเกินเลยกูรู้เนี่ยเล็ดทับกูเกินซะเลยนั่นนั่นอุตมะดูสาวยังเกินเลยฮะเอาไปเอาได้ดิ ชิดเดียวเปลี่ยวเกล้าเลยมีอะไรรู้จักไหมเล็ดทับผู้เปลี่ยวเกล้าเลยมีอะไรรู้จักไหมอะไรมิงคลีอะดูจะยิงส่งอะไรเนี่ยยี่เต้เออที่มิงคลีชิดแทนปีบุตรดูยี่เต้ก็ต้องใช้เวลาฮัลโหลถ้าสุดที่ผมมาเมื่อไหร่ล่ะดู อืมแล้วยี่เด็กอะไรอยู่มุ่งเพียงอะไรยังอยู่บ้านเราไม่ตานาเลยไม่มาเจอกันยังอยู่บ้านเต็นท์เราไปซื้อไหนเนี่ยใครมาการดูไม่รู้ตัดที่เช็ดเต็นท์ยังไม่รู้เนี่ยกูเปลี่ยนเนี่ยสกายเดียมาเปลี่ยนเปลี่ยนจากสกายเดียวเราไม่ได้ยาละเช่น เดี๋ยวเอ็มมาจ่ายมาเป็นเงินมองเลยดีกว่าแล้วเชื่อดีกว่ามองเลยไม่ใช่มาท้าเลยไม่ใช่เลย
tambor.